안녕하세요. 어린이 종이쌤입니다. 오늘은 반반개구리를 접어보겠습니다. 자기가 하고 싶은 색을 밑으로 보게 해놓고 먼저 네모로 접어주세요. 다 했으면 펴주세요. 가운데, 이 바깥선이 가운데에 만나도록 접어주세요. 한쪽만 펴주고 뒤집어서 다른 쪽으로 접어주세요. 그 다음 이 찍점이 여기에 만나도록 접어주세요. 여기 이렇게 되는데 있죠? 이쪽도 이쪽으로 접어주세요. 다 했으면 다시 펴주세요. 다른 쪽으로도 접어주세요. 다 했으면 펴주세요. 여기 꼭지점을 잡아서 이렇게 들어 올린 다음 그 다음 모아서 꾹꾹이를 해줍니다. 그 다음 위로 한번 아래로 한번 눌러줍니다. 다 했으면 이걸 세워주세요. 다 했나요? 그 다음 손가락 있죠? 손가락을 여기 구멍 사이에 넣어서 눌러 접어주세요. 다 했죠? 반대쪽도 똑같이 하진 않을 거예요. 이쪽으로 접어주세요. 반대쪽도 똑같이 해주세요. 다 했으면 펴주세요. 이 손대로 이렇게 개구리 손같이 이렇게 접어주세요. 다 했으면 다른 쪽도 똑같이 해주세요. 이런 모양이 나왔나? 그러면 이 밑에 선이 여기에 만나도록 접어주세요. 다 했으면 이
개구리 손 한쪽이 짝. 그곳을 넘겨 접어주세요. 다 했으면 이 바깥선이 가운데 선을 만나도록 접어주세요. 다 했으면 다시 한쪽을 넘겨주고 반대쪽도 똑같이 할 거예요. 이 한쪽을 넘겨주세요. 다 했으면 이 바깥선이 가운데 만나도록 접어주세요. 다 했으면 다시 한쪽을 넘겨주세요. 다 했으면 이런 모양이 나왔나요? 나왔으면 다시 이 한쪽을 이렇게 네모로 접어주세요. 다 했으면 다시 펴주세요. 여기 이렇게 벌어지는데 이 꼭지점 있죠? 그 꼭지점을 이렇게 할 건데 중요한 게 있어요. 이걸 잡고 이렇게 할 거예요. 눌러 접어주세요. 표시를 다 만들었으면 눌러 접어주세요. 다 했으면 이 다리를 밑으로 내려 접어주세요. 반대쪽도 똑같이 해주세요. 그 다음 이 선대로 여기가 이 선대로 접어주세요. 반대쪽 다 했으면 반대쪽 똑같이 해주세요. 다 했으면 여기를 잡아서 이렇게 접어주세요. 이런 모양이 나왔나요? 다 했으면 한 번 더 이렇게 내려 접어주세요. 다 했나요? 그러면 반반 개구리가 완성되었습니다. 안녕. 한번 날려볼게요. 잘 날아가죠?